सो प्रीवियस क्लास मन एक्सरसाइज 2.4 लो 1-2 क्वेश्चन विथ फैक्टर थ्योरम चूसा मनम क्लास मनम थर्ड नीचे मैं चुदा थर्ड क्वेश्चन शो दट एक्स माइनस टू एक्स प्लस थ्री अंड एक्स माइनस फोर आर फैक्टर्स आफ एक्स क्यू माइनस थ्री एक्स स्क्वेयर माइनस टेन एक्स प्लस 24 अंटे पॉलिनोमियल की मूड फैक्टर्स अवता चेयर सो बै यूजिंग फैक्टर थ्योरम फर्स्ट आफ् आल सोल्यूशन गिवेन लेट P of x equal to x cube minus 3x square minus 10x plus 24. So, దాని మనం P of x ని మనం నోట్ చేసుకుందాం. By remainder theorem, sorry, by factor theorem, first one is x minus 2. X minus 2 equal 0, x equal to 2. So, now, P of 2 equal to, మనకి x plus 2 value ని మనం సబ్స్టిట్యూట్ చేయడం వల్ల మనకి remainder 0 అయితే ఇది ఫ్యాక్టర్ అవుతుంది. So, 2 cube minus 3 into 2 square minus 10 into 2 plus 24. 2 cube value 8 minus 3 into 2 square value 4 minus 10 2s are 20 plus 24. So, 8 minus 3 4s are 12 minus 20 plus 24. ఇక్కడ 8 to 24 రెండు పాజిటివ్ ఉన్నాయి కాబట్టి యాడ్ చేస్తే మనకి 32 వస్తుంది. మైనస్ ఈ రెండు నెగటివ్స్ కాబట్టి రెండు నెగటివ్స్ యాడ్ చేస్తే మనకి 32 వస్తుంది. 32 మైనస్ 32 జీరో. దేర్ ఫోర్ ఎక్స్ మైనస్ 2 ఈజ్ ఫ్యాక్టర్ ఆఫ్ పి ఆఫ్ ఎక్స్ అయింది. నెక్స్ట్ సెకండ్ వన్ ఏముంది, ఇక్కడ ఎక్స్ ప్లస్ 3 ఏముంది. బై ఫ్యాక్టర్ థియరం x plus 3 equal to 0, x equal to minus 3. x plus 3 equal to 0, x equal to minus 3. Now, p of minus 3 equal to, ఇక్కడ x plus 2 మనం minus 3 ని సబ్స్టిట్యూట్ చేయాలి. So, minus 3 whole cube minus 3 into minus 3 whole square minus 10 into minus 3 plus 24. ఈక్వల్ మైనస్ 3 క్యూ వాల్యూ మైనస్ 27 మైనస్ 3 ఇంటూ మైనస్ 3 స్క్వేర్ వాల్యూ 9 మైనస్ ఇంటూ మైనస్ ప్లస్ 30 ప్లస్ 24. సో మైనస్ 27 3 సెవెన్స్ ఆర్ 27 రెండు యాడ్ చేస్తే మనకి 54. సో మైనస్ 27 మైనస్ 27 మైనస్ 54 ఇది ప్లస్ 54 టోటల్గా 0 వచ్చింది. మైనస్ 54 ప్లస్ 54 ఈక్వల్ టు 0. దేర్ ఫోర్ into the x plus 3 is factor of p of x factor. Next one, by factor theorem, next one on the x minus 4 equal 0, x equal to 4. X minus 4 equal 0, x equal to 4. ఇప్పుడు మనం ఈ x equal 4 ని p of x equal to దీనిలో సబ్స్టిట్యూట్ చేయాలి. సో పి ఆఫ్ 4 ఈక్వల్ టు 4 క్యూబ్ మైనస్ 3 ఇంటూ 4 స్క్వేర్ మైనస్ 10 ఇంటూ 4 ప్లస్ 24. సో 4 క్యూ వాల్యూ 64 మైనస్ 3 ఇంటూ 4 స్క్వేర్ వాల్యూ 16 మైనస్ 10 4 ఆర్ 40 ప్లస్ 24. సో ఇక్కడ 64 మైనస్ 3 16 48 మైనస్ 40 ప్లస్ 24. సో ఇక్కడ ప్లస్ 24 64 రెండు యాడ్ చేస్తే మనకి 88 వస్తుంది. మైనస్ ఈ మైనస్ 48 మైనస్ 40 రెండు నెగటివ్స్ యాడ్ చేస్తే కూడా 88 వస్తుంది. సో 0 వస్తుంది. సో పి ఆఫ్ 4 ఈక్వల్ 0 అంటే రిమైండర్ ఏ వచ్చింది, ఇక్కడ మనకి 0 వచ్చింది. సో ఎక్స్ మైనస్ 4 ఈజ్ దేర్ ఫోర్ ఎక్స్ మైనస్ 4 ఈజ్ ఫ్యాక్టర్ ఆఫ్ P of x. సో మనకి x మైనస్ 2 ఫ్యాక్టర్ అయింది, x ప్లస్ 3 ఫ్యాక్టర్ అయింది, x మైనస్ కూడా ఫ్యాక్టర్ అయింది. దీనికి P of x అనే పాలినోమియల్కి మూడు కూడా ఫ్యాక్టర్స్ అవుతాయి. ఫోర్త్ క్వశ్చన్ షో దట్ x ప్లస్ 4, x మైనస్ 3 అండ్ x మైనస్ 7 ఆర్ ఫ్యాక్టర్స్ ఆఫ్ x క్యూ మైనస్ 6x స్క్వేర్ మైనస్ 19x ప్లస్ 84. సొల్యూషన్ చేద్దాం మనం. గివెన్ లెట్ P of x ఈక్వల్ టు x cube మైనస్ 6x స్క్వేర్ మైనస్ 19x ప్లస్ 84. బై ఫ్యాక్టర్ థియరం x ప్లస్ 4 ఈక్వల్ 0, x ఈక్వల్ టు
minus 4. So, this minus 4 value mana in the substitute sum. So, P of minus 4 equal to minus 4 whole cube minus 6 into minus 4 whole square minus 19 into minus 4 plus 84. So, minus 4 cube value minus 64 minus 6, 4 square value 16 minus into minus plus 19 fours are 76 plus 84. So minus 64 minus 60 plus 36 96 plus 76 plus 84. So irandu add minus 160 vastundi. So irandu add chesthe plus 160 vastundi, total ga 0. So P of minus 4 equal 0, therefore x plus 4 is factor of P of x. And remainder 0 vachindi kabatti ee x plus 4 anedi ee P of x ke factor avutundi. Next one, by factor theorem x minus 3 equal 0, x equal to 3. So P of 3 equal to, and ikkada 3 vachindi kabatti ee 3 value manam P of x plus the mana substitute chestam and x plus the substitute chestam. So 3 cube minus 6 into 3 square minus 9 into 3 plus 84. 3 cube value 27 minus 6 into 3 square value 9 minus 19 3s are 30 plus 27 57 plus 84. So 27 minus 6 9s are 69 are 54 minus 57 plus 84. So, here plus value 84 27. So, here we add 100 plus 111 triple 1 ostundi minus here add chestam anaki triple 1 ostundi. So, answer 0. So, P of 3 equal to 0 and remainder 0 vachindi kabatti akkada em chestam ante x minus 3 anedi factor avutundi. X minus 3 is factor of P of x, P of x ke factor hotundi. Next, by factor theorem inkode em undi x minus 7 equal 0, so x equal to 7. So P of 7 equal to 7 cube minus 6 into 7 square minus 19 into 7 plus 84. 7 cube value 343. So, maximum under code square numbers, cube numbers code 20 in each column minimum. So, 6 into 7 square value 49 minus 19 7s are 70 plus 63. So, 133 plus 84. 90 plus 63 and 70. 70 plus 63 and 33. So, 343 minus 649s. 6 9s are 54, 5, 6 4s are 24, 24 ni 5 ni 29 minus 133 plus 84. So, ikkada positive values enti, ee rendu positive values, ee rendu add cheddam manam. 343, 84, 7, 2, 1, 427 minus 133 ni 294. 7 2 1 427, this is 427. So answer 0. So P of 7 and equal to remainder P of 7 remainder and this is 0. So therefore x minus 7 is factor of P of x. Next important question, question example picture is, if both x minus 2 and x minus 1 by 2 are factors of P of px square plus 5x plus r, show that p equal to r. So what is said, x minus 2 x minus 1 by 2 factors of the factors of the remainder of the 0 of the matter. So solution, let p of x equal to px square plus 5x plus r given x minus 2 and x minus 1 by 2 r factors. ఈ రెండు ఏమవుతుంది మనకి ఫ్యాక్టర్స్ అవుతుంది. సో ఫ్యాక్టర్ థియరం ఎక్స్ మైనస్ టూ ఈక్వల్ జీరో, ఎక్స్ ఈక్వల్ టూ అండ్ పి ఆఫ్ టూ ఈక్వల్ జీరో.
ఎక్స్ ఈక్వల్ టూ అవుతుంది. ఎక్స్ ఎక్స్ ప్లస్ టూ పెడితే మనకి రిమైండర్ కావాలి జీరో అవుతుంది. ఎందువల్లంటే ఈ ఫ్యాక్టర్స్ అవుతుంది కాబట్టి పి ఆఫ్ టూ ఈక్వల్ జీరో మీన్స్ పి ఆఫ్ టూ అంటే పి ఇంటూ టూ స్క్వేర్ ప్లస్ ఫైవ్ ఇంటూ టూ ప్లస్ ఆర్ ఈక్వల్ టు జీరో. సో పి ఇంటూ టూ స్క్వేర్ వాల్యూ ఫోర్ ఫైవ్ టూ ఆర్ టెన్ ప్లస్ ఆర్ ఈక్వల్ జీరో. సో ఫోర్ పి ప్లస్ టెన్ ప్లస్ ఆర్ ఈక్వల్ టు జీరో. ఇది ఈక్వేషన్ వన్. నెక్స్ట్ బై ఫ్యాక్టర్ థియరం ఎక్స్ మైనస్ వన్ బై టూ కూడా జీరో అవుతుంది. ఎక్స్ ఈక్వల్ టు వన్ బై టూ అవుతుంది. ఎక్స్ ఈక్వల్ టు వన్ బై టూ ఎక్స్ వాల్యూని మనం ఇందులో సబ్స్టిట్యూట్ వచ్చే వాల్యూ కూడా రిమైండర్ జీరో రావాలి. ఎందువల్లంటే ఫ్యాక్టర్స్ అవుతున్నాయి కాబట్టి. సో పి ఆఫ్ వన్ బై టూ ఈక్వల్ టు జీరో. పి ఆఫ్ వన్ బై టూ మీన్స్ పి ఆఫ్ వన్ బై టూ హోల్ స్క్వేర్ ప్లస్ ఫైవ్ ఇంటూ వన్ బై టూ ప్లస్ ఆర్ ఈక్వల్ జీరో. పి వన్ స్క్వేర్ వన్ టూ స్క్వేర్ ఫోర్ ఫైవ్ బై టూ ప్లస్ ఆర్ ఈక్వల్ జీరో. సో పి బై ఫోర్ ప్లస్ ఫైవ్ బై టూ ప్లస్ ఆర్ ఈక్వల్ జీరో. సో ఎల్సిఎం ఫోర్ ఎల్సిఎం ఏమవుతుంది మనకి ఫోర్ అవుతుంది. ఆల్రెడీ ఫోర్ ఇక్కడ ఉంది కాబట్టి పి ఇక్కడ టూ ఉంది ఇక్కడ ఫోర్ ఉంది. ఫోర్ టూ ఎంటైన్స్ క్యాన్సిల్ అవుతుంది టూ టైమ్స్. సో టూ ఫైవ్ సార్ టెన్. సో ఇక్కడ ఏం లేదు వన్ ఉంది. వన్ ఫోర్ ఫోర్ టైమ్స్ క్యాన్సిల్ అవుతుంది ఫోర్ ఫోర్ ఆర్ ఈక్వల్ టు జీరో. సో పి ప్లస్ టెన్ ప్లస్ ఫోర్ ఆర్ ఈక్వల్ టు ఫోర్ ఇంటూ జీరో జీరో. ఇది ఈక్వేషన్ టూ. సో ఇది ఈక్వేషన్ వన్ జీరో వచ్చింది ఈక్వేషన్ జీరో. సో రెండు ఈక్వేషన్ని ఈక్వల్ చేస్తాం మనకి. నౌ వన్ ఈక్వల్ టు టూ వన్ ఏంటి ఫోర్ పి ప్లస్ టెన్ ప్లస్ ఆర్ ఈక్వల్ టు టూ అంటే పి ప్లస్ టెన్ ప్లస్ ఫోర్ ఆర్ టెన్ టెన్ క్యాన్సిల్. సో ఫోర్ పి ప్లస్ ఆర్ ఈక్వల్ టు పి ప్లస్ ఫోర్ ఆర్. ఈ పి ఎలా వస్తుంది ఆర్ అడవి వెళ్తుంది. సో ఫోర్ పి మైనస్ పి ఈక్వల్ టు ఫోర్ ఆర్ మైనస్ ఆర్. ఫోర్ పి మైనస్ పి త్రీ పి ఈక్వల్ టు త్రీ ఆర్ త్రీ త్రీ క్యాన్సిల్ పి ఈక్వల్ టు ఆర్ పి ఈక్వల్ టు ఆర్. ఈ విధంగా క్వశ్చన్ ఇఫ్ ఎక్స్ స్క్వేర్ మైనస్ వన్ ఇస్ ఫ్యాక్టర్ ఆఫ్ ఏఎక్స్ పవర్ ఫోర్ ప్లస్ బిఎక్స్ క్యూ ప్లస్ సిఎక్స్ స్క్వేర్ ప్లస్ డిఎక్స్ ప్లస్ సి షో దట్ ఏ ప్లస్ ఈ ప్లస్ ఈ ప్లస్ బి ప్లస్ డి ఈక్వల్ జీరో. సో ఎక్స్ స్క్వేర్ మైనస్ వన్ అనేది దీనికి ఫ్యాక్టర్ అవుతుందంట. సో చూద్దాం మనం సొల్యూషన్. గివెన్ లెట్ ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు ఏఎక్స్ పవర్ ఫోర్ ప్లస్ బిఎక్స్ క్యూ ప్లస్ సిఎక్స్ స్క్వేర్ ప్లస్ డిఎక్స్ ప్లస్ ఈ ఫ్యాక్టర్ థియరం. ఎక్స్ స్క్వేర్ మైనస్ వన్ ఫ్యాక్టర్ అవుతుంది కదా. ఎక్స్ స్క్వేర్ మైనస్ వన్ ఈక్వల్ జీరో. ఎక్స్ స్క్వేర్ మైనస్ వన్ ఇది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ కింద రాసుకున్నట్లయితే ఎక్స్ ప్లస్ వన్ ఇంటూ ఎక్స్ మైనస్ వన్ కింద రాసుకోవచ్చు ఈక్వల్ జీరో. సో ఎక్స్ ప్లస్ వన్ ఈక్వల్ టు జీరో అంటే ఎక్స్ ఈక్వల్ టు మైనస్ వన్. ఎక్స్ మైనస్ వన్ ఈక్వల్ జీరో ఎక్స్ ఈక్వల్ టు ప్లస్ వన్. సో ఒకసారి ఎక్స్ ప్లస్లో మనం మైనస్ వన్ పెడతాము, నెక్స్ట్ టైము ప్లస్ వన్ అనేది సబ్స్టిట్యూట్ చేస్తాం. సో ఎఫ్ ఆఫ్ మైనస్ వన్ ఈక్వల్ టు ఏ ఇంటూ మైనస్ వన్ హోల్ పవర్ ఫోర్ బి ఇంటూ మైనస్ వన్ హోల్ క్యూ సి ఇంటూ మైనస్ వన్ హోల్ స్క్వేర్ డి ఇంటూ మైనస్ వన్ ప్లస్ ఈ ఈక్వల్ టు జీరో. ఇక్కడ జీరో ఎందుకు రాసామంటే వాడు ఇది ఫ్యాక్టర్ని ఇచ్చేసాడు కాబట్టి. సో ఏ మైనస్ వన్ ఫోర్ ఫోర్ వాల్యూ వన్ ప్లస్ బి ఇంటూ వన్ క్యూ వాల్యూ మైనస్ వన్ ప్లస్ సి ఇంటూ వన్ స్క్వేర్ వాల్యూ వన్ ప్లస్ డి వాల్యూ మైనస్ వన్ ప్లస్ ఈ ఈక్వల్ జీరో. సో ఏ వన్ జార్ ఏ మైనస్ బి సి మైనస్ డి ప్లస్ ఈ ఈక్వల్ జీరో. సో ఇక్కడ పాజిటివ్ నెగిటివ్ ఉన్నట్టు పంపిణీ చేస్తే మనకి రిమైనింగ్ ఏ ప్లస్ సి ప్లస్ ఈ ఈక్వల్ టు బి ప్లస్ డి ఇలా వచ్చింది. నెక్స్ట్ మన ఎక్స్ ప్లస్లో మైనస్ వన్ సబ్స్టిట్యూట్ చేయడం వల్ల ఇలా వచ్చింది ఏ ప్లస్ సి ప్లస్ ఈక్వల్ బి ప్లస్ డి సగం వచ్చింది. ఇంకా జీరోని ప్రూవ్ చేయాలి. సో ఎక్స్ ప్లస్ ఇప్పుడు వన్ సబ్స్టిట్యూట్ చేద్దాం. ఎఫ్ ఆఫ్ వన్ నౌ ఎఫ్ ఆఫ్ వన్ ఈక్వల్ టు ఏ వన్ ఫోర్ ఫోర్ ప్లస్ బి వన్ క్యూ ప్లస్ సి వన్ స్క్వేర్ ప్లస్ డి ఇంటూ వన్ ప్లస్ ఈ ఈక్వల్ జీరో. ఇంక ఈక్వల్ జీరో చేసాం ఎక్స్ స్క్వేర్ మైనస్ వన్ ఫ్యాక్టర్ అవుతుంది. సో ఎక్స్ ఈక్వల్ వన్ సబ్స్టిట్యూట్ చేసినప్పుడు కూడా మనకి రిమైండర్ అనేది జీరోనే వస్తుంది. సో ఈక్వల్ టు ఏ ఇంటూ వన్ ప్లస్ బి ఇంటూ వన్ ప్లస్ సి ఇంటూ వన్ ప్లస్ డి ప్లస్ ఈ ఈక్వల్ జీరో.
ए प्लस बी प्लस सी प्लस डी प्लस ई इक्वल जीरो मन कोई आर्डर रास्ते ए प्लस सी प्लस ई प्लस बी प्लस डी इक्वल जीरो इन ए प्लस सी प्लस ई अना बी प्लस डी अटे काबी दीन प्लेस नैन बी प्लस डी रास्ता बी प्लस डी प्लस बी प्लस डी इक्वल जीरो इन बी प्लस डी रहा टू इंटू बी प्लस डी इक्वल जीरो टू पड़ते बी प्लस डी इक्वल टू जीरो बै टू इक्वल जीरो बी प्लस डी इक्वल मन की जीरो इक्वेशन टू इक्वेशन वन फ्रम वन अंड टू फ्रम वन अंड टू ए प्लस सी प्लस ई इक्वल टू बी प्लस डी इक्वल टू जीरो सो इत इंपॉर्टेंट क्वेश्चन एक्सर एग्जाम इच्छा एट्थ क्वेश्चन इफ एक्स स्क्वे प्लस बीएक्स प्लस सी अंड बीएक्स स्क्वे प्लस एक्स प्लस सी हैव कॉमन फैक्टर एक्स प्लस वन देन शो दैट सी इक्वल जीरो अंड एक्वल बी ये रेंडिंटिकी कूडा कामन उंडे फैक्टर एक्स प्लस वन एक्स प्लस वन फैक्टर अवुतुंदी अंटे रिमैंडर जीरो अवुतुंदन्नमाट लेट एफ ऑफ एक्स इक्वल टू एक्स स्क्वे प्लस बीएक्स प्लस सी जी ऑफ एक्स इक्वल टू बीएक्स स्क्वे प्लस एक्स प्लस सी ఇంకేమిచ్చాడు కామన్ ఫ్యాక్టర్ కామన్ ఫ్యాక్టర్ ఎక్స్ ప్లస్ వన్ కామన్ ఫ్యాక్టర్ ఈక్వల్ టు ఎక్స్ ప్లస్ వన్ బై ఫ్యాక్టర్ థియరం ఎక్స్ ప్లస్ వన్ ఈక్వల్ జీరో ఎక్స్ ఈక్వల్ టు మైనస్ వన్ సో ఎఫ్ ఆఫ్ మైనస్ వన్ ఈక్వల్ జీరో ఎందుకని ఎక్స్ మైనస్ వన్ అనేది ఫ్యాక్టర్ అయిపోయింది కాబట్టి ఎఫ్ ఆఫ్ మైనస్ వన్ జీరో అవుతుంది ఎఫ్ ఆఫ్ మైనస్ వన్ అంటే ఏ ఇంటూ మైనస్ వన్ హోల్ స్క్వేర్ ప్లస్ బి ఇంటూ మైనస్ వన్ ప్లస్ సి ఈక్వల్ జీరో So a into 1 minus b plus c equal to 0. So a minus b plus c equal to 0. So a plus c equal to manaku b vachindi. So this is equation 1. Next g of minus 1 kuda 0 avutundi. Indivalla x plus 1 ani deeniki kuda factor avutundi kabatti. So b into minus 1 whole square plus a into minus 1 plus c equal to 0. So b into minus a plus c equal 0. So b minus a plus c equal 0. So b plus c equal to a. B plus c equal to a వచ్చింది. So ఇక్కడ దీని ఏం చేద్దాం అంటే అక్కడ b plus లో a plus c వేరియబుల్ సబ్స్టిట్యూట్ చేద్దాం. This is 2 from 1 and 2. B plus c equal to a. b వాల్యూ ఎంత వస్తుంది ఇక్కడ మనకి a ప్లస్ c వస్తుంది కదా చూపిద్దాం a ప్లస్ c ప్లస్ c ఈక్వల్ టు a సో a ప్లస్ 2c ఈక్వల్ టు a 2c ఈక్వల్ టు a మైనస్ a ఈక్వల్ టు 0 సో c ఈక్వల్ టు 0 బై 2 ఈక్వల్ 0 c ఈక్వల్ టు 0 c వాల్యూ ఎంత వస్తుంది మనకి 0 అనేది వస్తుంది సో ఈ c వాల్యూ 0 అనేది 1 లో సబ్స్టిట్యూట్ చేద్దాం ఫ్రమ్ 1 a plus c equal to b, a plus 0 equal to b, a equal to b. Therefore, we proved c equal 0 and a equal to b. c equal 0 and a equal to b అని మనం ప్రూవ్ చేసాం. Next, 9th question. If x square minus x minus 6 and x square plus 3x minus 18 have common factor x minus a. Then find a. So let f of x equal to x square minus x minus 6, g of x equal to x square plus 3x minus 18. So what aim is common factor? Common factor is x minus a. By factor theorem, x minus a equal 0, x equal to a. So x equal to a vachindi. సో ఎక్స్ మైనస్ ఏ రెండింటికి కామన్ ఫ్యాక్టర్ కాబట్టి ఎఫ్ ఆఫ్ ఏ ఈక్వల్ టు జి ఆఫ్ ఏ అవ్వాలి ఇందువల్ల ఎఫ్ ఆఫ్ ఏకి ఇది ఫ్యాక్టర్ అంటే రిమైండర్ జీరో వస్తుంది జి ఆఫ్ ఎక్స్కి ఇది ఫ్యాక్టర్ కాబట్టి ఇది కూడా రిమైండర్ జీరో వస్తుంది దీనికి రిమైండర్ జీరో దీనికి రిమైండర్ జీరో కాబట్టి ఎఫ్ ఆఫ్ ఎక్స్ జి ఆఫ్ ఎక్స్ అంటే ఎఫ్ ఆఫ్ ఏ ఈక్వల్ జి ఆఫ్ ఏ అవుతుంది సో ఎఫ్ ఆఫ్ ఏ దట్ మీన్స్ ఏ స్క్వేర్ మైనస్ ఏ మైనస్ సిక్స్ ఈక్వల్ టు ఇది ఏ స్క్వేర్ ప్లస్ త్రీ ఇంటూ ఏ మైనస్ ఎయిటీన్
So a square minus a minus 6 equal to a square plus 3a minus 18. A square cancel. So minus a minus 6 equal to 3a minus 18. 18 ఇలా వస్తుంది a అని పంపిద్దాం. ఇప్పుడు ఏమవుతుంది మైనస్ సిక్స్ ప్లస్ ఎయిటీన్ ఈక్వల్ టు త్రీ ఏ ప్లస్ ఏ టోటల్గా ఇది ట్వెల్వ్ ఈక్వల్ టు ఫోర్ ఏ ట్వెల్వ్ ఈక్వల్ టు ఫోర్ ఏ సో ఫోర్ ఏ ఈక్వల్ టు ట్వెల్వ్ ఏ ఈక్వల్ టు ట్వెల్వ్ బై ఫోర్ క్యాన్సిల్ ఏ ఈక్వల్ టు త్రీ సో మన కామన్ ఫ్యాక్టర్ ఎక్స్ మైనస్ చేసాడు ఏ వాల్యూ ఫర్ అని చెప్పమంటే మనకి ఎంత వస్తుంది ఏ వాల్యూ త్రీ వస్తుంది